వెల్కమ్ టు జేపీ న్యూస్. తిరుపతి జిల్లా సూలూరుపేటలో వెలిసి ఉన్న శ్రీ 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 చెంగాలమ్మ పరమేశ్వరి దేవస్థానంలో పౌర్ణమి సందర్భంగా నిర్వహించిన చండీ యాగం అత్యంత వైభవంగా జరిగింది. ఈ కార్యక్రమం సహాయ కమిషనర్ మరియు కార్యనిర్వహణాధికారి బి ప్రసన్న లక్ష్మి పర్యవేక్షణలో జరిగింది. ఈ యాగంలో ఉభయకర్తలుగా శ్రీ సిటీ ఎండి శ్రీ సన్నారెడ్డి రవీంద్రారెడ్డి మరియు శ్రీమతి మమత వ్యవహరించారు. ఈ యాగం భక్తుల ఉత్సాహం మరియు భక్తి భావనతో దేవస్థానం ప్రాంగణం భక్తిమయ వాతావరణంతో నిండిపోయింది. అర్చకులు పూజారులు ఎంతో శ్రద్ధగా ఈ యాగాన్ని నిర్వహించారు. భక్తులు పెద్ద సంఖ్యలో హాజరై తమ మొక్కులను చెల్లించుకున్నారు. विद्या बुद्धि